మనం డ్రాగన్ ఫ్రూట్ కొనుక్కొని తింటాం కదా, ఇది డ్రాగన్ ఫ్రూటే, కాకపోతే ఇది అడవిలోది. డ్రాగన్ ఫ్రూట్లో ఏమేమి విటమిన్స్ ఉన్నాయో దానికి మించి పోషకాలు దీంట్లో ఉన్నాయి. షుగర్ పేషెంట్లకి కానీ బీపీ పేషెంట్లు కానీ చాలా బాగా వర్క్ అవుతుంది. దీన్ని డబ్బు పెట్టి కొనాల్సిన అవసరం లేదు. ఏ టైం అంటే ఆ టైంలో కాస్తూనే ఉంటాయి ఇవి. వర్షం ఉన్నా లేకపోయినా, ఏం పడినా పడకపోయినా 24/7 ఉంటూనే ఉంటుంది. కానీ దీని గురించి ఎవరికి తెలియదు, ఎవరు తినరు. కానీ అప్పుడు కాలం వాళ్ళు, పాత వాళ్ళు, దీనికి మించిన ఫుడ్ లేదు. ఏ పేషెంట్ కానీ ఇది బాగా చేస్తారు.